దేవతల దీవెనలు పొందిన భూమి హృదయంలో సువర్ణపురి అనే బంగారు నగరం ఉంది. ధైర్యవంతుడైన రాజా సూర్యవర్మ మరియు అతని ప్రియమైన రాణి చంద్రకళ పాలనలో అది ఆనందం మరియు సమృద్ధిగల రాజ్యంగా విలసిల్లింది. రాణిగారు, ఈరోజు గులాబీలు మరింత సిగ్గుపడుతున్నాయి. దానికి మీ నవ్వే కారణం అయి ఉండాలి. ఓ చిలక, నువ్వు నన్ను అతిగా పొగుడుతున్నావు. అది సూర్యుని వెచ్చదనం మరియు ఈ గాలి చేసే మాయ. అవే వాటిని వికసించేలా చేస్తున్నాయి. ఓ నా చంద్రకళ, నీ ఉనికి సువర్ణపురికి నిజమైన సూర్యకాంతి. నీవు లేకపోతే ప్రకాశవంతమైన రోజు కూడా చీకటిగా అనిపిస్తుంది. అలాంటిది చిలక పొగడటంలో తప్పేముంది? తలుకు చూపుల తారక నీవు, నా చిత్తము దోచిన చల్లని తేజము. క్షణకాలమైన నీ దర్శనము చాలు, నా జన్మధన్యమల్. ఓ భావనావని విరిసలాజుల వెన్నెల నీ నవ్వు, నా విరహ వేదనకు చల్లని పువ్వు. నీ మృదు స్పర్శకై తప్పించును మనసు, నీవే నా కలలోని అతావనామని. అమృతధారల నీ పలుకుల తీరు, నా ఆత్మశాంతికి నీవే ఊపిరి. నిన్ను చేరిన క్షణమే మోక్షము నాకు, నీ ప్రేమ సాగరమే నా భువతరంగము. దీపికలై వెలుగులు, నీ పలుకే మంత్రము నా చెవులకు. నీవే నా జీవితానికి మధువులు. సువర్ణపురి ఆనందిస్తోంది. నన్ను మాత్రం పూర్తిగా మరచిపోయారు. వాళ్ళు చంద్రకళ యొక్క ప్రకృతి మాయను పొగుడుతున్నారు. నేను వారికి నా శక్తి ఏంటో చూపిస్తాను. ఆమె వెలుగు మాయమవుతుంది, దానితో పాటు వారి విలువైన సువర్ణపురి రాజ్యం కూడా. నేను వస్తున్నా చంద్రకళ.